여러분 안녕하세요. 네, 양평역 114 부동산입니다. 오늘은 제가 수목원에 온 것과 같은 그런 주택을 좀 소개시켜 드리려고 지평면에 나와 있습니다. 주택이 좀 약간 그 평지성에 아담한 그런 전원단지 마을 내에 2차선 도로변, 지방도로에서도 정말 가까운 그런 거리에 있는 주택이 되겠습니다. 여러분 보시다시피 굉장히 주택 정원도 굉장히 넓고, 정원 앞에 조경수들이나 이 멋진 소나무들, 정말 운치 있는 그런 분위기의 전원주택이 되겠습니다. 토지 면적이 199평 정도 되고요, 건축 면적이 32평 정도 됩니다. 지하수와 상수도를 사용하고 있는 주택이 되겠고요. 이 주택이 지금 가격이 최근에 좀 많이 인하가 돼서 상당히 좀 경쟁력 있는 그런 가격으로 나온 주택이니까요. 여러분 이 주택에 대해서 좀 관심을 좀 가져보시고 영상 끝까지 시청해 주시길 바라겠습니다. 지금 제가 영상의 저 앞쪽에 직선거리로 지방도로가 한 300m 정도 정도 되는 그런 거리에 있고, 양쪽으로 좀 진입로가 있습니다. 요 우측으로 마을길을 따라서 아스팔트 포장은 되어 있지만 마을길을 따라서 한 700m 이상 좀 돌아서 들어오는 길이 있고, 또 좌측으로 저쪽 도로변에서 좀 외길로 좀 들어오는 거리는 좀 더 짧겠지만 외길로 들어오는 길도 있습니다. 그 정면에 정말 산세나 이런 게 너무 좀 평안하게 이루어져 있는 산세 조망권이 좋고, 평지에서도 막힘 없어서 상당히 시원시원한 그런 느낌입니다. 저희 주택에 이제 들어오시면은 여기 이쪽에 저희 주차할 수 있는 그런 공간이 있고, 또 주택 앞쪽에 보시면 이렇게 텃밭 공간도 충분하게 있습니다. 토지 면적이 도로 지분 포함해서 거의 한 200평 정도 되니까 도로 면적은 토지 면적은 좀 넉넉하지 않을까 싶습니다. 저희 주택의 이제 옆쪽도 조경수들로 좀 경계가 좀 이렇게 돼 있고요. 옆쪽에도 좀 아담한 주택이 있습니다. 이렇게 이제 출입구 쪽에 아치형 형태로 이렇게 돼 있는데요. 저희 주택 이제 정원 쪽으로 제가 좀 들어와 봤는데, 보시다시피 정원수, 유실수, 정원에 정말 많은 것들이 심어져 있고요. 저희 주택 정원 정면에 이렇게 그늘막에 파고라를 또 아주 큼지막하게 설치가 되어 있어서 가족분들하고 여유롭게 휴식을 취하시기에 정말 좋은 것 같습니다. 조용한 그런 마을 내에 자리 잡은 그런 주택이 되겠고, 저희 주택 정원 앞쪽에 이렇게 정말 소나무가 굉장히 웅장하게 자리를 잡고 있습니다. 저희 주택 앞쪽 이렇게 조경수들 굉장히 예쁘게 다 식재가 잘 되어 있고요. 이 보시면 이쪽에 이제 야외 수전도 굉장히 넓게 되어 있습니다. 소나무 반송들도 설치가 잘 되어 있고요. 정원 정말 예쁘게 잘 꾸며 놓으신 것 같습니다. 저희 주택 정원에서 바라보는 전망, 평지에 막힘없는 시골의 풍경과 산세 조망권이 상당히 좋습니다. 이 주택은 또 남향의 주택입니다. 남향의 주택이라 햇살이 하루 종일 좀 잘 들어오고 있고요. 저희 주택 정원 앞쪽에 이렇게 데크 공간도 굉장히 넓게, 색칠하신 지가 또 얼마 안 되신 것 같습니다. 이제 깔끔한 그런 상태의 데크 공간이고요. 주택 이제 정면부에서 이쪽 저희 측면 쪽으로 좀 제가 이동을 해 보겠습니다. 이게 과일수들이 좀 심어져 있는데 어떤 과일인지 제가 잘 모르겠네요. 소나무들도 큰 소나무들이 많이 심어져 있고요. 저희 주택의 경계 쪽에 보시면 이렇게 주택 우측에 창고 공간이 크게 마련이 되어 있고요. 요 우측 공간 여기 부분 또 저희 텃밭으로 좀 쓰셔도 될 것 같습니다. 굉장히 좀 널찍한 그런 공간이 있고, 대추나무도 있고 막 그런 것 같습니다. 대추도 많이 떨어져 있네요. 그리고 저희 주택 뒷면은 이렇게 막힘없이 논이 펼쳐져 있습니다. 저 멀리 논의 평야들이 잘 이렇게 보이는 그런 곳이고요. 저희 주택 후면 쪽도 띄움 시공 굉장히 넉넉하게 되어 있고요. 외벽은 보시면 이제 파벽 형태와 스타코로 좀 마감을 하신 것 같고요. 태양광도 설치된 그런 주택이라 전기세도 굉장히 절감이 되는 많이 절감이 될 것 같습니다.
좀 외벽에 이제 목재로 좀 마감을 하신 부분들이 있는데요. 그렇게 크게 파손된 부분들 많지 않고요. 주택 후면 쪽에 제가 좀 둘러봤고요. 저희 주택 우측 부분도 이렇게 논으로 돼 있는 그런 분위기입니다. 그러면 다시 주택 정면으로 좀 나가 보도록 하겠습니다. 자, 주택 앞쪽으로 좀 나와 봤습니다. 정말 저희 정원 정말 수목원 같이 너무 편안하고 되게 안정적인 그런 느낌의 주택이고요. 주택 앞쪽에도 이 데크 공간이 엄청 넓습니다. 이 앞쪽에 뭐 썬룸을 설치하시거나 넥산 시공하시면은 더 좀 집이 더 좀 가치 있는 더 좋은 공간으로 쓸 수 있지 않을까 그런 생각이 좀 듭니다. 주택 내부로 이제 좀 들어가 볼 건데요. 주택 출입구 쪽에서 한번 더 정원 한번 좀 보여드릴게요. 저희 전망하고 저 파고라에서 앉아서 쉬면 굉장히 좋을 것 같습니다. 내부로 좀 들어가 보겠습니다. 네, 내부로 좀 들어왔습니다. 우측에 신발장 4칸짜리 되어 있고 띄움 시공 잘 되어 있습니다. 실내로 좀 들어가 볼 건데요. 전실 공간 좀 넉넉하고요. 이제 32평의 단층 주택이라고 보시면 되는데 거실 쪽 들어오자마자 전면에 이렇게 벽난로가 설치되어 있고 좌측에 이제 거실 부분 굉장히 좀 넓게 좀 뻥 뚫린 그런 느낌이고 거실 창도 굉장히 넓게 저희 정원을 좀 잘 바라볼 수 있도록 거실 창도 굉장히 넓게 이중창으로 설치를 잘 하셨고 거실 층고도 그렇게 답답하지는 않습니다. 약간 경사 지붕 형태 비슷하게 해서 답답하지 않고요. 또 저희 지붕에 또 이렇게 천정에 실링팬까지 설치되어 있습니다. 거실에서 좌측 부분이 저희 이제 주방 공간도 디귿자 형태의 주방 공간이고요. 상부장, 일부 상부장 조금 설치되어 있고 전면에 이제 저희 보시면 이렇게 논의 전경과 시골 전경을 보시면서 설거지를 하실 수 있도록 이렇게 창을 아주 환기창을 크게 설치를 하셨습니다. 싱크대 상태 깔끔합니다. 그리고 되게 개방감 있는 느낌으로 상부장 설치를 조금밖에 안 하셔서 개방감 있는 느낌이고 주방 뒤쪽으로 이렇게 다용도실 공간 다용도실 공간이 마련되어 있고 냉장고하고 세탁기 수납 공간까지 잘 설치가 되어 있습니다. 일부 이제 여기 좀 천정 부분은 약간의 수리를 조금 하시면 좋을 것 같습니다. 2012년도 준공된 주택이고요. 그러다 보니까 이제 내부에 전체적으로 뭐 수리를 많이 하실 그럴 정도의 그런 공간들은 아닌데 일부 부분, 부분 조금 손을 보실 때가 있으실 것 같습니다. 방 3개, 욕실 하나 구조고요. 이쪽으로 좀 복도를 따라서 좀 이동을 좀 해보겠습니다. 이쪽이 이제 첫 번째 방, 첫 번째 방, 방 사이즈 넉넉하고요. 창호는 굉장히 넓은 창호로, 이중 창호로 창을 설치를 하셨고, 두 번째가 이제 욕실 부분인데요. 욕실, 이제 뭐 건식으로 손 닦을 수 있는 공간, 욕실 입구에 좀 마련이 되어 있고요. 습식과 건식을 좀 구분해 놨습니다. 욕실 공간 좀 넉넉하고요. 샤워 시설까지 설치되어 있는 욕실 공간이고요. 그리고 이제 복도를 따라서 좀 더 들어오시면 저희 이제 두 번째 방. 두 번째 방은 조금 마담한 사이즈입니다. 이쪽은 뭐 드레스룸으로 쓰셔도 좀 좋을 것 같고요. 침실로 쓰시기에는 조금 적은 사이즈의 방이 하나 있었고, 그리고 이제 요 세 번째 방도 조금 방 넉넉합니다. 한 3평에서 4평 가까이 정도 되는 그런 방이고요. 개방감 있는 그런 느낌이고요. 남양의 주택이라 햇살은 잘 들어오는 그런 주택입니다. 방 3개, 욕실 하나 구조의 주택이었고요. 일부분은 조금 12년 정도 된 주택이라 일부 좀 손을 좀 보셔야 될 부분들이 일부 있고요. 조금만 손 보시면 상당히 그런 좋은 정말 괜찮은 그런 주택이 될 것 같습니다. 이상으로 영상 마치고 또 외부로 나가서 마무리를 좀 해보도록 하겠습니다.
네, 지금까지 지평면에 있는 정말 정원이 너무 예쁘게 수목원처럼 잘 조성해 놓은 이 주택을 좀 소개시켜 드렸는데요. 저희가 토지 면적을 좀 아까 초반에 제가 좀 잘못 말씀을 드린 것 같습니다. 토지 면적은 도로지분 포함해서 222평이 되겠습니다. 네, 건축 면적 32평에 네, 목조주택이 되겠고요. 지금 뭐 정원을 이렇게 잘 갖고 오는 그런 주택 3억대 찾기 쉽지 않을 것 같습니다. 주택 내부 상태 상당히 괜찮고요. 외부만 조금 손을 보시면 정말 가치 있는 그런 주택이 될 것 같습니다. 입지 조건도 되게 좋고요. 지평역 차량 5분이면 전철역도 이용할 수 있고 농협이나 하나로마트도 다 5분이면 다 가능한 그런 위치에 있습니다. 저 영상 시청해 주셔서 감사드리고요. 저는 또 다음 영상에서 찾아뵙도록 하겠습니다. 그 정원 관리 정말 잘 돼 있는 이 주택 놓치지 마시고 꼭 좀 답사 오셨으면 좋겠습니다. 네, 여러분 가을 날씨 건강 유의하시고 또 항상 행복한 하루 보내십시오. 네, 안녕히 계세요.